హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ టు కేఎస్ఆర్ బ్లాగ్స్. కొన్ని తులసమాకులు వేసుకోవాలి, 2 స్పూన్ల ఓమ, 4 లవంగాలు, మిరియాలు, చెక్క ముక్కలు, వెల్లుల్లి రెబ్బలు, చిటికెడు ఉప్పు, చిటికెడు పసుపు. ఈ స్టిక్తో మెత్తగా నూరుకోవాలి. కొద్దిగా వాటర్ని పోసుకొని ఈ విధంగా మెత్తగా దంచుకోవాలి. ఒక గ్లాస్లో శుభ్రమైన క్లాత్ని పెట్టుకోవాలి. మనం దంచినది స్పూన్తోనే వేసుకోవాలి. ఈ విధంగా రౌండ్గా అనుకొని ప్రెస్ చేసుకోవాలి. గట్టిగా ప్రెస్ చేసిన తర్వాత దీన్ని కూడా తినచ్చు. ఆ రసం ఇలాగా ఉంటుంది. ఈ రసంని పొద్దున ఏమీ తినక ముందు తాగాలి.